다시 시작하잖아요 그 사람이 전 어떻게 해야 할까요 살아갈 이유를 찾은 눈빛이에요 이런 날에 숨죽여 기다려온 사람처럼 설마 그걸 확인하고 싶은 거야? 한 번도 잊은 적이 없는 거죠 갑동일 이게 누구냐 아이식의 아들 아니야 갑동일 내가 잡습니다 갑동일 네 아버지야 짐승 새끼야 들키면 사형이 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 사형은 세상에 말 bedrooms 말 orte